1 লাখ, 10 লাখ, 20 লাখ কালেকশন করলায়, সাততলা বিল্ডিং বানাইতায়। তুমি সাততলা বিল্ডিং ইসালে সওয়াবর নামে পয়সা লইয়া সাততলা বিল্ডিং বানানি কানো পাইছো? পেশাদারি উরুস চলতো নায়, পেশাদারি ইসালে সওয়াব চলতো নায়। 10,000 টেকা ইসালে সওয়াবর করছো, 1 লাখ টেকা কালেকশন, ই 90,000 তুমার বিল্ডিং বানাইবার লাগি নি? তা নাটক আরম্ভ অইছে নি? ইতা কি জাতর নাটক? দেশো ফকির মিসকিনতার হক আদায় করবার লাগি আলে আপনার কি জাগায় জাগায় জানাও, ফকির মিসকিনর হকরে আদায় করো, পাড়া প্রতিবেশী ফকির মিসকিন, এতিম অনাথ অসহায় যারা আছইন তারারে মায়া করো, আর লগে তুমার পীর সাবর ইসালে সওয়াব যা পারো সাহায্য করো, অখানর পক্ষপাতী আমি। মাদ্রাসা চলে প্রায় মাদ্রাসাত জকাত ফিতরার পয়সা আনিয়া বোর্ডিংগর হোস্টেলো ছাত্র অকলরে ধনী গরিব মিলাইয়া খাওয়াইতরা, হক কান থাকি আইলো? বুলে, "জি না, আমরা হিল্লা করিলাই।" হিল্লা কিতা? হিল্লার বিয়াত আইগেছে বেড়া, এখন হিল্লার বিয়া মানইন না। সরকারেও হিল্লার বিয়া মানেন না, আমার দেশর সরকারেও হিল্লা বিয়া মানে না। হিল্লা কিতা আরেকবার? জকাতর পয়সা আনিয়া মিসকিন ছাত্র দুইটা নায়, মিসকিন গরিব দুইজন আনিয়া জকাতর পয়সা তাটাইন দিলাইলা, বাগি আগে হুলাইলা, "ওবা, তুমাটাইন দিমু জকাতর পয়সা, 1 লাখ আইছে, তুমি তুমার গেছে নিবায় গিয়া, আর বাদে ঘুরাইয়া আমরারে দিলাইবা, আমরা 5,000 তুমারে আল্লার ওয়াস্তে দিমু।" 95,000 রাখিলিমু আর 5,000 তুমারে দিমু। হিগে দেখলো বাবা লাভে লাভ বইয়া বইয়া, খুজাতো গেলাম না, মাগাতো গেলাম না, বইয়া বইয়া। অউ আতে পাইলাম আর হউ আতে দিলাইলাম 5,000 মাঝখানো। আপনার কি ঘি ছইলে তো লাগে না নি? অউ আপনার এখন কি বুলে হিল্লা করের, খিয়াল রাখো, হিল্লার মুসলা বাজাই। এবার আল্লার জাতে নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নসিহত দিতরা কিতা? فأما السائل فلا تنهر। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইরা, নবী গো, সাইলে যখন সওয়াল করে, ভুকাশিয়ে যখন ভুকর জন্য খুঁজে, পিয়াসিয়ে যখন পিয়াস নিবারণের জন্য আপনার খুঁজে, অভাবিয়ে যখন অভাব নিবারণের জন্য খুঁজে, তখন তুমি তারে কি করিও? দান করিও, ঝিড়কি ধমকি কুদাম দিয়া তারে খেদাই দিও না। হে মুসলমান, আল্লার বন্দেগান, এবারে লক্ষ্য রাখো, আল্লায় তান নিজ নবীরে নিয়ামতর কথা আপনার স্মরণ করিয়া, ধন আছিল না, ধন দিলাম, ঠিকানা আছিল না, আশ্রয় আছিল না, আশ্রয় দিলাম, জ্ঞান আছিল না, জ্ঞান দিলাম। এখন আমি আল্লায় তুমারে নসিহত করিয়ার, গরিব অসহায় যখন খুজিবো এরারে ফিরাই দিও না, তারার লাগি দুর্ব্যবহার করিও না। কুরআন শরীফ অইন্য জাগায় আল্লায় জানাইন, إنما الصدقات للفقراء والمساكين إلى آخر الآية। পাক পরওয়ারদিগারে আলমে কুরআনে করিম আট গুরু মানুষর কথা মায়া করার লাগি আল্লায় কুরআনো ফরমাইছইন। যে বন্দা হিসাবে সারার প্রতি মায়া, অউ দেখো আল্লার ইনসাফ। ধনীরে ধন দিলা দিয়া আল্লায় কইলা, ধনর, আপনার কি বুলে, ধনর, আল্লারে রাজি করতে অইলে তুমার ধনর একটা অংশ গরিবরে দেও, আল্লারে রাজি করতে অইলে তুমার ধনর একটা অংশ ফকির মিসকিনরে দান করিয়া দেও। বুলে, কি পরিমাণ ধন অইলে? তাই আল্লার জাতে জকাতর জন্য, জকাত এবং ফিতরা, কফফরা প্রত্যেকটার কোর্স আপনার জারি করি দিলা, নেশাব জারি করি দিলা। যদি তুমার কাছে নবীজির হাদিস দিয়া আপনার কি বুলে জারি অইছে শরীয়ত, আল্লার রসুলে ফরমাইন, আল্লায় কইছইন, তুমরার মালরে আপনার সদকা দেওয়ার লাগিয়া, তাই তুমরা যারার কাছে 52 তুলা পরিমাণ রূপা আছে বা তার সম পরিমাণ আপনার সম্পদ আছে, তুমরার মালর 40 ভাগর এক ভাগ তুমরা আল্লার নামে আপনার কি বুলে জকাত আদায় করি দেও। যারার কাছে ই পরিমাণ মাল আছে, তারা আপনার কি বুলে রোজার ফিতরারে আদায় করি দেও। এবার আল্লার জাতে ফরমাইন, তুমরা যুদি আপনার কি করিয়া থাকো, কুনু ধরনর কসম অউক আর অইন্যাইন রোজা অউক, যুদি তুমরার উপরে জরিমানা লাগে, কফফরা লাগে, তা অইলে তুমরা তে সেই কফফরাটা আপনার আল্লার নামে আদায় করি দেও। এবার দিতায় কারে? অউ আল্লার জাতে আপনার ঘোষণা ফরমাইরা, ধনীরে ধন দেইন গরিবর সুখ অওয়ার লাগিয়া, ধনীরে আল্লায় ধন দেইন ফকিরর শান্তি অওয়ার লাগিয়া, ধনীরে আল্লায় ধন দেইন আপনার পথচারী অকলর পথ চলার সুবিধার লাগিয়া, ধনীরে আল্লায় ধন দেইন অসহায়রে সহায়তা করবার লাগিয়া। আট গুরুর কথা, إنما الصدقات للفقراء والمساكين, আট গুরু। এবার আল্লার জাতে ফরমাইরা, হে ধনীরা, যারারে মাল দিছি, তুমরা তুমাদের সম্পদের একটা অংশ কি করো? বুলে, আমার বন্দা অকলর মধ্যে যারা গরিব, إنما الصدقات للفقراء, আমার বন্দা অকলর মাঝে যারা গরিব, ফকির, হত দরিদ্র, তারারে তুমরার জকাতর অংশ দেও। আইজ ঘনশ্যামচকর জমিনো আমার চক্ষে অনুমান শতকরা নিম্নমান 40 জনর উপরে জকাত হিসাব করলে ফরজ অইবো। আমি আমার অনুমান কথাটা কইয়ার, যার দিকে চাই দেখি এইন ধনী, যার দিকে চাই দেখি এইন ধনী। আপনার সামান্য আইজকালকুর আপনার 52 তুলা রুপার দাম বেশ থাকি বেশ 60,000। বরজ পড়লে 60,000 নাই, ঘনশ্যামচক ইলা মানুষ তুকাইয়া বার করা কঠিন অইবো। এক বছর ঘুরি গেছে আর 60,000 নাই, কমি বেশি 60,000 নাই। ইলা মানুষ ঘনশ্যামচক, রানীগাম, তুরানগর বার করাও কঠিন অইবো। আমি অনুমানে কইয়ার শতকরা 40। 40 জন মানষে যুদি আপনার বছরো জকাত দিত, রীতিমতো হামসায়ার গরিব অকলরে, তে ই হামসায়ার মাঝে আর ভিখারি রইতা? 40 জনে জকাত দিলে আরো 40 জন সচ্ছল অইযিতা। 40 জনে জকাত দিলে আরো 40 জন। জকাত দিতে অকল পয়লা কারে? নিজর ভাই গরিব অইলে তারে, নিজর বইন গরিব অইলে তাইরে, নিজর আড়ি-ফড়ি গরিব অইলে তারারে, নিজর পাড়া প্রতিবেশী গরিব অইলে তারারে। ইসলাম রইতা কিলা? আমি বড় বিপাকর মাঝে পড়ছি, মাতলেও খালি বিপদ। আগে আগে আপনার হুনতাম কোরআন শরীফরও ফরমান অইয়া থাকলো, জকাত দেও মিসকিনরে, জকাত দেও গরিবরে, জকাত দেও মুসাফির বিপদো পড়লে তারে। এখন অইয়া থাকলো জকাত দেও মাদ্রাসাত, লিল্লা দেও ইসালে সওয়াবো উরুসো, আর জকাত দেও আপনার মাদ্রাসাত। জকাত যারা খাইয়া থাকে, আপনার ভিন্ন ভিন্ন ফর্মুলায় আইছে, জকাত যারা খাইয়া থাকে, এরার দিল ময়লা অয়, এরার হালত দুর্বল অয়। ওবা মিয়া সাব অকল জমিনর বালা মানুষ, মিয়া সাব অকল এরা জমিনর বালা মানুষ। একজন আলিম হাজারো আবিদ থাকি আল্লার কাছে, আপনার কি শয়তানর কাছে মারাত্মক, আল্লার কাছে প্রিয়। এখন আপনার জন্মসূত্রে আপনার কোরআন হাদিস পড়নেওয়ালা, ইতারে খালি জকাত দিয়া বোর্ডিং খাওয়াইতরা, বোর্ডিং। জকাতর মাল আনিয়া চাইরোবায় তাই লুটিয়া মাদ্রাসা, আমি ঘনশ্যাম মাদ্রাসা কইয়ার না, দুনিয়ার মাদ্রাসা যা অয় অইবো, হক মাতো যা অয় তা। বাংলাদেশ, পাকিস্তান, ইন্ডিয়া, বড় বড় মাদ্রাসা অকলর ফর্মুলা অইগেছে গিয়া বোর্ডিং হোস্টেল, মাদ্রাসা হোস্টেল আছে বুলে, জি অয়, জি অয়। বাইচ্চা কেমন? বুলে 300। 300 মিসকিন রাখছো নি নু? ই যে 300 তুমার মাদ্রাসার হোস্টেলো খাওয়ারায়, 300-র মাঝে আর না অইলে দুই চাইরটা বাইচ্চা অইবা কুটিপতির ছেলে, দুই চাইরটা কুটিপতির ছেলে, আরো 10-20টা লাখপতির ছেলে, 10-20টা হয়তো ফকির মিসকিন বা এতিম। জকাত খাইতো কে? এতিমে, মিসকিনে খাইতো, ফকিরে খাইতো। এখন মাদ্রাসার বোর্ডিংও, যে মাদ্রাসার বোর্ডিংও জকাতর পয়সা আনিয়া, ফিতরার পয়সা আনিয়া, কফরার পয়সা আনিয়া, গরিবর লগে ধনী বাইচ্চাইন্তরে মিলাইয়া খাওয়াইতরা, দিল মুর্দা বনে নি না না? এ নি নসিহতে এইন যুদি আলিম অইনু, বালা আলিম অওয়ার তো কথাও নায়, কারণ ইয়ো করিয়া জকাতর মাল খাইয়া আপনার শিক্ষা অর্জন করলে দিলও থাকবো অলাখান দুর্বল, দিল থাকবো দুর্বল। যে গরুরে আপনার খাওয়ানি অয় খালি গুড়াই গুড়িয়া অইয়া থাকে, সিনা যেটা দুর্বল, দুর্বল সিনা। আর যেটারে খাওয়ানি অইয়া থাকে চাপট আর চানা আর বাদাম ইগুর আপনার কি বুলে সিনা বড় হেভি থাকে। জকাত খাইয়া খাইয়া যে ছাত্র মিয়া সাব অইছে, ই ছাত্র উপযুক্ত জ্ঞান দেওয়া কঠিন অইয়া থাকবো, কেননা দিলো মুর্দা ভাব। আমার দেশ নায়, বাংলা পাকিস্তান সারা বায়দি চাইলে দেখবায় মাদ্রাসা চলে প্রায় মাদ্রাসাত। জকাত ফিতরার পয়সা আনিয়া বোর্ডিংর হোস্টেলো ছাত্র অকলরে ধনী গরিব মিলাইয়া খাওয়াইতরা, হক কান থাকি আইলো? বুলে, "জি না, আমরা হিল্লা করিলাই।" হিল্লা কিতা? হিল্লার বিয়াত আইগেছে বেড়া, এখন হিল্লার বিয়া মানইন না। সরকারেও হিল্লার বিয়া মানেন না, আমার দেশর সরকারেও হিল্লা বিয়া মানে না। হিল্লা কিতা আরেকবার? জকাতর পয়সা আনিয়া মিসকিন ছাত্র দুইটা নায়, মিসকিন গরিব দুইজন আনিয়া জকাতর পয়সা তাটাইন দিলাইলা, বাগি আগে হুলাইলা, "ওবা, তুমাটাইন দিমু জকাতর পয়সা 1 লাখ আইছে, তুমি তুমার গেছে নিবায় গিয়া, আর বাদে ঘুরাইয়া আমরারে দিলাইবা, আমরা 5000 তুমারে আল্লার ওয়াস্তে দিমু।" 95,000 রাখিলিমু আর 5000 তুমারে দিমু। হিগে দেখলো বাবা লাভে লাভ বইয়া বইয়া, খুজাতো গেলাম না, মাগাতো গেলাম না, বইয়া বইয়া। ও আতে পাইলাম আর হো আতে দিলাইলাম 5000 মাঝখানো। আপনার কি গিস অইলে তো লাগে না নি? ও আপনার এখন কি বুলে হিল্লা করের, খিয়াল রাখো, হিল্লার মুসলা বায় যায়। হে আল্লার বন্দেগান, যে মানষে আপনার বউ ছাড়িছে, এখন হিল্লা লাগছে, যে জামাইর লাগি ফিরিয়া হিল্লা বিয়া দেওয়া অর, ইগুরে যুদি কয়, "হেই দেখিস, তোর লাগি শুধু আমি বিয়া দেওয়ার উদ্দেশ্য, বউ আমার লাগি হালাল অইতো, আমার বউ ছইবে না, ধরবে না, ব্যতিক্রম করবে না, টেকা 5000 তোরে দিলাইমু, আনায় 10,000।" ই শর্তে যুদি হিল্লার বিয়া হি ফাটায় করে, তে তার নাম ফাটা। ফাটায় যুদি বিয়া করে, আপনার কি মহিলা মানুষরে ফাটায় বিয়া করলে আপনার মানে আর ফাটায় বিয়া অয়নি না? মানে আর ছাগলে বিয়া অয়নি? টেকা ফুড়াইয়া যে ফাটায় বিয়া করছে, ইগু অইলো ফাটা। আপনার ফাটার লগে কুনু অবস্থায় মা বইনর বিয়া অয় না। অতার লাগি এখন আপনার ই হিল্লায় বিয়া হালাল অইছে না। মোর ফুড়াইয়া আর আপনার সায় সাক্ষী দিয়া বিয়া দিছলায়, শর্ত করছলায়, ছইস না 5000 দিমু। নিয়ম অইলো যে বেটায় বিয়া করে হে মোর দিয়া বেটি ছাড়িতো। তুমি উল্টা করায়, খবরদার, আমার বউ ছইস না। ইতা শরীয়তর মূল্যায়নতে বেরিলাওয়ায়, সমাজ থাকি ছুটবার লাগি। এমনে বিয়া দিয়ার, তুমি ছইবার লাগি নায়। মোরও দেওয়া লাগতো না, তোরে আরো এক্সট্রা 5000 দিমু। যেগিয়ে ই 5000 দিছে, অউটা গুনা করছে, যেগিয়ে নিছে, অউটা গুনা করছে, বিয়া যেখান অইছে, অউখান গুনা অইছে, অউখান গুনা। হালাল অইছে না। ই হিল্লায় যুদি বিয়া হালাল অয় না পয়লা স্বামীর লাগি, তা অইলে জকাতর নামে টেকা আনিয়া মাঝখানো আরেক ভাইসাবরে 5000 দিয়া ফিরিয়া ঘুরাইয়া আনিয়া বোর্ডিংগর ছাত্ররে খাওয়ারায়, ইতার দিল বালা অইবো নি? চলের এখন রেওয়াজ অলা, চলের দুনিয়ার রেওয়াজ অলা। ও মিসকিনে পাইতরা নি? মাতিলে আপনার মুখেদি পানি হামাইত, মানে খালি গালিয়াইন, খালি আল্টি বাল্টি মাতইন, উল্টা মাতইন। হে মুসলমান, আল্লার বন্দেগান, বালা করি লক্ষ্য করো, মাতর প্রতি মাতরে খেয়াল করো। ইসলাম রক্ষা করতে অইলে আপনার উপযুক্ত আলিম লাগবো, আর আলিম গড়িতে অইলে বিশুদ্ধ খানি দেওয়া লাগবো। যত সময় পর্যন্ত বিশুদ্ধ খাদ্য ছাত্র অকলে খাইতা নায়, তত সময় তার দিল খুলতো নায়, মগজ বালা অইতো নায়, দিমাগ বালা অয় না, দিল খুলে না, কুরআন হাদিসে জাগা পাইতো নায়। কুরআন হাদিসে জাগা পায় না, হে গুমরা সমাজ গুমরা করবো। মাদ্রাসা চলতো তবে জকাতর পয়সা বোর্ডিংগো দিয়া না, মাদ্রাসা চলতো তবে জকাতর পয়সা হিল্লা করি মেসাবর বেতন না। মেসাবর বেতন দিতে অইলে বিশুদ্ধ পয়সা অগুইন দি দেওয়া অইতো, হিল্লা সরাইর মাধ্যমে না। মেসাবরে আপনার খাওয়াইতে অইলে আপনার সরাসরি শুদ্ধ অগুইন দি খাওয়ানি অইতো, হিল্লার ইগুইন দি মেসাবরে খাওয়ানি না। সমাজ বেপথে যার ভাইরে, সমাজরে সঠিক পথো আনার দরকার। আপনারা অন্যান্য যাইন যে পীরর মুরিদ, আমার কুনু অসুবিধা নাই, যায় আসে না। আইজ আপনার গেছে মিসকিনে আইয়া খুজিলে, মিসকিনে খুজিলে, এতিমে চাইলে 10 টেকা লিল্লা দিতে কঠিন অয়। আর তুমার পীর সাবে আইয়া তান বাপর ইসালে সওয়াব করতা গরু কইলে 50,000 দিতায় পারো, ইখান কুন শরীয়তর মধ্যে আছে? ফকিররে দিবার লাগি আল্লায় কুরআনো জানায়, ফকিররে দিতায়, মিসকিনরে দিতায়, জকাত দিতায়, ফিতরা দিতায়, কফরা দিতায়, লিল্লা দিতায়, হাদিয়া দিতায়। দিতায় কারে বুলে? আল্লার জাতে ফরমাইছইন ফকির আর মিসকিনরে মায়া করতায়, এতিম অনাথরে। পীররে দেও নাজাইজ, আমি কইয়ার নাজাইজ, তবে ফকির মিসকিনর হক আদায় করিয়া, মসজিদ মুদরসার হকরে আদায় করিয়া, হিদিকে দিতায় পারো 50,000। পীর সাব বেজার অইযিবা, পীর সাব বেজার অইলে আমার ঘন্টা, পীর সাব বেজার অইলে আমার ঘন্টা, এতিম বেজার অইগেলে আমি ঠেকাত, মিসকিন বেজার অইলে আমি ঠেকাত, কুনু পীর বেজার অইলে ঠেকাত নায়। আপনার উপরে আমার উপরে যুদি কুনু পীর বেজার অইযাইন, লিল্লা না দেওয়ায় আমি ঠেকি যিমু না, চক্কর লাগি যিবো না। কিন্তু যুদি কুনু এতিম, কুনু মিসকিন আমার কাছে সওয়াল করিয়া পায় না, বেজার মন বানাইয়া চউখের পানি ফালাইয়া যায়, এতিম মিসকিনর চউখর পানি রে ভাই আল্লায় বরদাস্ত করে না। পীরর বাড়ি দেও, মাদ্রাসাত দেও, আপত্তি নাই, তবে ফকির মিসকিন তারে খুশ করার চেষ্টা রাখো। 10 টেকার জাগাত 50 টেকা মিসকিনরে দেও, আপনার এতিমরে মায়া দয়া করো, ফকিররে মায়া দয়া করো, দান দক্ষিণা করো, আমরার সব কিচ্ছুর দরকার আছে। ইসালে সওয়াব উরুসরও দরকার। আপনে পীর বজিছইন, আপনার পীরর ইসালে সওয়াব অইতো দিতা না নি? যাচিয়া নিয়া দেইন জানি, যাচিয়া নিয়া দেইন জানি। আমি বিরোধ মাততাম চাইয়ার না, যাচিয়া নিয়া দিবা পীর সাবর বাড়ি। আপনে পীরর মুরিদ, আপনার পীরর ইসালে সওয়াব অইতো, যাচিয়া নিয়া দিবা। তবে আমার মাত অইয়া থাকলো, পীরে যুদি খুজইন তে, অখানো তুড়া করি দি। যাচিয়া নিয়া আপনার পীর, আপনে যাচিয়া নিয়া দিতা, যা পারইন তনাইয়ে দে। ডিমান্ড করিয়া যুদি নিতা চাইন, আল্লার ওয়াস্তে মাফ করতা। আমি মাত বুঝাইতাম পারছি না, না? পেশাদারি উরুস চলতো নায়, পেশাদারি ইসালে সওয়াব চলতো নায়। 10,000 টেকা ইসালে সওয়াবর খরচ, 1 লাখ টেকা কালেকশন, হি 90,000 তুমার বিল্ডিং বানাইবার লাগি নি? তা নাটক আরম্ভ অইছে নি? ইতা কি জাতর নাটক? 1 লাখ, 10 লাখ, 20 লাখ কালেকশন করলায়, সাততলা বিল্ডিং বানাইতায়। তুমি সাততলা বিল্ডিং ইসালে সওয়াবর নামে পয়সা লইয়া সাততলা বিল্ডিং বানানি কানো পাইছো? দেশো ফকির মিসকিনতার হক আদায় করবার লাগি আলে আপনার কি জাগায় জাগায় জানাও, ফকির মিসকিনর হকরে আদায় করো, পাড়া প্রতিবেশী ফকির মিসকিন, এতিম অনাথ অসহায় যারা আছইন তারারে মায়া করো, আর লগে তুমার পীর সাবরও ইসালে সওয়াবো যা পারো সাহায্য করো, অখানর পক্ষপাতী আমি। হে মুসলমান আল্লার বন্দেগান, তুমার আড়ি ফড়ি যুদি ফকির মিসকিনে কান্দইন, তুমার আড়ি ফড়ি পাড়া প্রতিবেশী যুদি এতিম এসিরে কান্দইন, চউখের জল ফালাইন ভুক পিয়াসর কারণে, আর তুমি এরার বায়দি না চাইয়া আপনার আজমির শরীফ নিয়া অনো শিন্নি এখান করিলাও, আজমিরর শিন্নি আল্লা তুমার উপরে রাজি অইবা না পাড়া প্রতিবেশী ফকির মিসকিন এরারে খুশি করতে পারলে আল্লা রাজি অইবা? কুনখান তুমার দরকার? কুনখান দরকার? আড়ি ফড়ির অগুইন, আড়ি ফড়ির অগুইন। নাম কামাইতো করি বড় বড় ডাক্তর, নাম কামাইতো করি বড় বড় শেখ 10 জন গেলা, নাম কামাইতো করিয়া আপনার ইয়র মসজিদো, ত্রিপুরার মসজিদো 1 লাখ দিলা। বড় বড় শেখ গেছইন তো, শেখ ব্যারিস্টার, বড় বড় পার্টি গেছইন, ডাক্তরর কাছে, বড় বড় অফিসারর কাছে, বড় বড় ধনীর কাছে। বড় মানুষ, বড় লোক যখন গেছইন রশিদ লইয়া, "ভাইসাব, কত কাটতাম?" ই বড় বড় পার্টির সামনে কিতা কইতা তাইন? আল্লারে দিতরা নি? যে কাটিলাউক কয়েক বুঝে বুঝে বুঝবাইতরা তো, 1 লাখ, 1 লাখ। বড় লোকরে 1 লাখ দিতায় শরীয়তর কুন জাগাত আইছে? তাইন গেলে 1 লাখ। আল্লাহ আহকামুল হাকিমিনে নির্ধারণ করি দিছইন, গরিব মিসকিনর হক তুমার উপরে আছিল। যদি তুমি জকাত দিলাও, ফিতরা দিলাও, কফরা দিলাও, একজন দীন দরিদ্র তুমার কাছে আইলে তারে খুশ করি দিতায়। সাধারণ বড় লোকর কান্দাত দেখিও গরিব যাওয়ার বাদে অসংখ্য, "এই, টাইম নাই, আর পাইছত না টাইম, যাইতি।" তাইন বাবু বারোই যিতা গিয়া, কলম জেবো লইলিছইন, ডায়েরি তান আতো লইলিছইন, বাবু বারোই যিতা গিয়া, ইনো ফকিরে ভিক্ষা চাইলিছে, চাইলে সওয়াল করিলিছে, তান পজিশন নষ্ট অইযার, কুদাম দিতরা, কুদাম। হিগুইন তান বাপ অকল আইছলা নি, হউ যে বড় বড় যারা, ঘরো বওয়াইলা, বারোই গেছলা ঘর থাকি যাইতাগি। এখন ডায়েরিও থইলা, ঘরো বওয়াইলা, বালা চেয়ারো বওয়াইলা, বড় গ্লাসো, আপনার একেবারে অমৃতর মতো চা বানাইয়া, বড় বড় গ্লাসো, বড় বড় রুটি, বালা করি খাওয়াইলা, 1 লাখ টেকাও দিলা। আর আপনার গরিব ইগুয়ে আইয়া খুজার কারণে, মিসকিন ইগিয়ে খুজার কারণে, ফাও তুলা আমার যেমনে মারমু বেটা লাত, অফিসো যাইতাম, বারোই গেলে তোর ডঙ্গর সময় নিও ন। ইগু মুসলমান নায় নি? কুরআন হাদিস বুঝে না নি? বড় যারা আইছলা বড় লোক, হে বড় অইতো করি 1 লাখও দিছে, বালা বিছনাত বওয়াইছে, আল্লাহ খুশ করতো করি নায়। ইগু আইছিল আল্লাহ খুশ করাইতো করি, আল্লাহর নামে দিলে গরিব মিসকিনরে আল্লাহ খুশ অয়। আইছিল আল্লাহরে তোর উপরে খুশ করাইতো করি, তুইন এখন কস লাত মারিম ফালাই দিবে। ঠেলা মারি দরজা ফাঁকি ফালাইয়া যারে গিয়া, তুইন কি জাতর মুসলমান? এজন্য আল্লাহ পাক পরওয়ারদিগারে আলমে তান হাবিবরে জানাইলা, "নবী ধন আছিল না, আমি ধনী বানাইছি।" চাইলে যখন সওয়াল করবো, তখন চাইলর সওয়ালরে পূরণ করার চেষ্টা নিও। পড়ইন দুরূদ শরীফ, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। সারার বাদে সংক্ষেপ আলোচনাটা আপনারার সামনে করতাম চাই। আমরার জন্য প্রয়োজন অইয়া থাকলো আল্লাহর বিধান অনুযায়ী এতিমর সঙ্গে আচার আচরণ ব্যবহারটা বালা। এতিমর সঙ্গে আচার আচরণ ব্যবহার যদি বালা অইয়া থাকে, আল্লাহর রহমতর ছায়াত জাগা মিলবো। 2 নম্বর, আমরার মাল সামান সদকা করবার জাগা অইয়া থাকলো ফকির মিসকিন। ফকির মিসকিনরে দান খয়রাত করলে ওরা হাসিলে আল্লাহর রহমতে আমরার উপরে ছায়া করবো। আমরার ইমান ইসলাম রক্ষা করতে পাড়া প্রতিবেশীর আদর্শ চরিত্র, আপনার শিক্ষা দেওয়ার সাথে ধর্মীয় শিক্ষা দেওয়ার দিকে আপনার গুরুত্ব দেওয়া দরকার আছে। যত সময় পর্যন্ত সমাজো সঠিক ধর্ম, আপনার ধর্ম শিক্ষা অইতো নায়, তত সময় পর্যন্ত এই সমাজ সংস্কার অইতো নায়। এজন্য মসজিদ মাদ্রাসার প্রতি, সবাই মক্তব অউক আর মাদ্রাসা অউক, আপনার এলাকার বল মাদ্রাসাগুলার প্রতি, শিক্ষা প্রতিষ্ঠানর প্রতি সুনজর দেও। তুমার হালাল পয়সাগুলা জকাতর দিক দি না দিয়া, দিতে আছিল জকাতর 2000, তুমি ইসলাম রক্ষা করবার লাগি মাদ্রাসাত জকাত দেরায় নি, তুমার মাল বাঁচাইবার লাগি, ইসলাম রক্ষা করবার লাগি জকাতর পয়সা না দিয়া 2000 জকাতর দিতে আছিল অনো, তুমার হালাল পয়সা 5000 মাদ্রাসার মধ্যে দিও। মাদ্রাসা যখন সচ্ছল অইবো, ইমানর তরঙ্গ তখন আপনার বাইয়া উঠিবো, এতিম অনাথরে মানষে চিনবো, ফকির মিসকিনর হকরে আদায় করবো, পাড়া প্রতিবেশীর হকরে আদায় করবো, তখন অটোমেটিক এই সমাজ আপনার সংস্কারতার মধ্যে আপনার আইয়া পৌঁছিবো। আল্লাহ পাকের শাহী দরবারো আকুলভাবে আবেদন করি, আপনারারে আমারে প্রত্যেকরে পাক পরওয়ারদিগারে আলমে সঠিক শরীয়তর উপরে আমল করিয়া জমিন তনে বিদায়ের তৌফিক দেউক্কা, সারায় কউক্কা আল্লাহুম্মা আমিন। এ মুহূর্তে দোয়া করিলিমু। আমার এক দাওয়াত, আগামী 30 জানুয়ারি, আর মাত্র 3 দিন, আগামী মঙ্গলবার জাতুয়া মাদ্রাসায় বিশাল ধর্মীয় সমাবেশ, যে সমাবেশর সভাপতি বাসস্ট্যান্ড সাব, প্রধান অতিথি ইয়া তশরিফ আনতরা হযরত মৌলানা মুজফফর হুসাইন জাফরি সাহেব, ফুরফুরা শরীফ, পশ্চিমবঙ্গ। একবার ইউটিউবো ওয়াজ সার্চ করি হুনিয়া দেখবা কেমন মজা। 2 নম্বর আইতরা তশরিফ আনতরা হযরত মৌলানা গাজী লুকমান হোসেন সাহেব, দক্ষিণ দিনাজপুর, পশ্চিমবঙ্গ। তশরিফ আনতরা হযরত মৌলানা হাফিজ আবুল কালাম আজাদ সাহেব, মুর্শিদাবাদ, পশ্চিমবঙ্গ। তাছাড়া বরাক বিশিষ্ট উলামা একরাম, আপনার আরো বিশেষ বিশেষ করি আমার ই মহফিলো স্বইচ্ছা করি আপনারা হুনলে খুশ অইবা। আমার সোনাইর এমএলএ সাব, তাইন নিজে ওয়াদা দিছইন স্বইচ্ছা অলা 1000 মানষর সামনে তশরিফ আনার লাগি, বা পয়সাও দিতা চাইছলা, আমি লইছি না। কাটিগড়ার এমএলএ সাব খুবই আপনার প্রিয় মানুষ, তাইন স্বইচ্ছা করিয়া আইলা বড় প্যান্ডেলো আমারে ওয়াদা দিছইন প্রোগ্রামো আওয়ার লাগিয়া। তাছাড়া এরা ছাড়াও আরো অগণিত, আমি নেতা অকলর নাম কইলে আপনারা বাদে মনে করবা, ইনো মনে কয় অন্য কিচ্ছু। 2 মিনিট, 2 মিনিট করিয়া এক একজন নেতারে পরিচয় দেওয়া অইবো। আর আমি এরারে দাওয়াত দেওয়ার উদ্দেশ্য কই, যেহেতু মাদ্রাসার সামনে প্রোগ্রাম, আমার মাদ্রাসার বৃহত্তর স্বার্থে ইনশাআল্লাহুল আজিজ, জাতুয়া মাদ্রাসা আইজ থাকি 10, 15, 20 বছর আগে নর্থ করিমগঞ্জ সীমিত ছিল। বর্তমানে আল্লাহর শুকুর, আপনারার দোয়ায় গোটা ওয়ার্ল্ডর মাঝে সুপরিচিতি লাভ করছে এক মাদ্রাসা করিমগঞ্জ ডিস্ট্রিক্ট, যেটার নাম জাতুয়া মাদ্রাসা। সোশ্যাল মিডিয়ার মাধ্যমে, আর আমি আশাবাদী বরস 2 বছরর ভিতরে আমার মাদ্রাসাত কোটি কোটি টেকা আপনারা ডোনেশন করবা। ওলা ফর্মুলায় যার পরিচয় লাভ পার, কোটি কোটি টেকা আপনারা খালি অনবরত ফোনপে আর গুগল পে দিবা। সরকারেও পারতা নায় আমার মাদ্রাসা ওলা লাইনে চলবো, তার লাগি ইতা নেতা অকলর দরকার আছে না? না, যত বেশি শোহরত লাভ অইবো, নেতা মন্ত্রী আইয়া আজিবা, গুগল পে আর ফোনপে, প্রাইভেট মাদ্রাসা এমনে চলবো। আমার ইতা জকাত না, জকাত না। আমার মাদ্রাসাত আমি প্রচুর দিকে জানাই, জকাত দিও না, ফিতরা দিও না, কফরান দিও না, আমার ইনো বোর্ডিংও চলতো না। আমার ইকানো হালাল পয়সা Google pay, PhonePe, 1 টেকা, 1 টেকা, 1 টেকা, 1 টেকা, 2 টেকা, এমনে আইয়া হামাইবো, দেখবা কোটি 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 টেকা, এমনে চলবা মাদ্রাসা। আল্লাহ পাকর শাহী দরবারো আকুলভাবে আবেদন করি, হুসাইনিয়া গনসামসক মাদ্রাসা সহ যত মাদ্রাসা গোটা ভারতবর্ষর মাঝে আছে, ইতার হেফাজত আল্লায় ইমানদারর হালাল দৌলতর মাধ্যমে নসিব করুক, কউক্কা আল্লাহুম্মা আমিন। আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। আয় আল্লাহ, এত অঞ্চলের যুবক ভাইয়েরা মিলিয়া এত সুন্দর আয়োজন করছইন, এত মানুষ ই জাগার মধ্যে জমছইন। আয় আল্লাহ, বিষয়ভিত্তিক আলোচনার সুযোগ করিয়া দিছইন। আমরা যা আলোচনা করলাম, তুমার দয়া দিয়া তা কবুল ফরমাও। রব্বুল আলামিন, আমরারে এতিম, মিসকিন, ফকির, মসজিদ, মাদ্রাসা সব কিছুরে সাহায্য সহযোগিতা দিয়া মওলা আরহামুর রাহিমিন হেফাজত করবার তৌফিক দান ফরমাও। আজকের এই জলসার ওসিলায় এত অঞ্চলের নয়া পুরানা পুরুষ নারী মুমিন মুসলমান কুল মুর্দেগানরে মাফ করিয়া দেও। রব্বুল আলামিন, যে মাদ্রাসার সম্মুখে আমরা জলসা করিয়ার, ই মাদ্রাসা খানরে বরহক মওলা তুমি কবুল ফরমাও, সঠিকভাবে পরিচালনার তৌফিক দান ফরমাও। রব্বুল আলামিন, আরহামুর রাহিমিন, আয় আল্লাহ, খাস করি যারা আজকের ই মহফিলরে আয়োজন করছইন, ই যুবক ভাই অকলর জীবনরে হযরতে ইমাম হাসান হুসাইনের জীবনর মতো ইমানদারি জীবন দি মালামাল করিয়া দেও। রব্বুল আলামিন, যারা আজকের ই মহফিলরে আয়োজন করছইন, টাকা পয়সা, সাহায্য সহযোগিতা, পরামর্শ, আকল দিয়া, আয় আল্লাহ, তাদের ইলমে দিন ও দুনিয়া দিয়া, দৌলতে হালাল দি দিন আর দুনিয়ারে রোশন করিয়া দেও। ও রব্বুল আলামিন, ই জমিনো আমরা জানে যতদিন রাখো, ইমানে, ইয়াকিনে, ইখলাসে, সেহতে, সালামতে, রহমতে, বরকতে, ইবাদতের মধ্যে কায়েম রাখিও। গুনার সববে জমিনো জলিল করিও না, মরণো ইমান নাও ডুবাইও না, কবরে জাহান্নামর আগুন দি জ্বালাইও না, হিসাব কঠিন বানাইয়া আল্লাহ আরহামুর রাহিমিন আমরারে কান্দাইও না। জিন্দেগি যতদিন আছে আল্লাহ বন্দেগির মাধ্যমে রাখিও, আর জীবনর শেষ মুহূর্তে দিদারে রসুল নসিব ফরমাইয়া আল্লাহ আমরার জবানে জারি করিয়া দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আসসালামু আলাইকুম। সাব অকল কুনু কুনু সময় মাতো আপনার কিছু।